వెక్కిళ్ళు టక్కున ఆగిపోవాలంటే ఈ టిప్స్ పాటించాల్సిందే అంటున్నారు ఆయుర్వేద నిపుణులు. అవేంటంటే వెక్కిళ్ళు ఆగిపోవాలంటే 30 సెకండ్ల పాటు చెవులను చేతి వేళ్లతో గట్టిగా మూసేస్తే సరిపోతుంది. అర స్పూన్ పంచదార నోట్లో వేసుకొని కాసేపు నాలుకపై ఉంచినా వెక్కిళ్ళు దూరం అవుతాయి. లేదా 4 లేదా 5 సార్లు గట్టిగా ఊపిరి పీల్చుకొని నెమ్మదిగా వదిలితే వెక్కిళ్ళు ఆగిపోతాయి. ఇలాంటి మరిన్ని విశేషాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.